ป๊าดโธ่ ทุกคน ขออนุญาตสู้ เพลงใหม่น้องธิดาลาว ปล่อยออกมาสดๆ ฮ้อนๆ ยังบ่ทันฮอดชั่วโมง ยอดวิวพุ่งกระฉูด ใกล้จะแตะ 3,000 วิวไปแล้ว ท่านผู้ชม เพลงนี้เป็นแนวใด จะพาทุกคนมาวิเคราะห์ สวัสดี สบายดี FC พี่น้องฝั่งลาวฝั่งไทย โดยเฉพาะ FC ของน้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งนี้ฝั่งนั้น อยู่ทั่วโลก มื้อนี้เป็นมื้อที่พวกเฮาจะร่วมแรงร่วมใจกันอีกวันหนึ่ง ท่านผู้ชม มีภารกิจหลายภารกิจ บ่ว่าจะเป็นการชมการเชียร์ การเดินทางมาทัวร์คอนเสิร์ตเมืองโขง หรือว่า 4,000 ดอน 4,000 เกาะอยู่ที่ลาวใต้ หรืออีกตัวหนึ่งก็เป็นการปั่นวอกปั่นวิว พากันกดไลค์กดแชร์ เพลงใหม่ของลูกสาวธิดาลาว ก็หวังว่าพ่อๆ แม่ๆ อยู่ทั่วทุกมุมโลก จะพากันร่วมแรงร่วมใจ เฮ็ดให้เนาะ สิ่งมหัศจรรย์เกิดขึ้นอีกในแวดวงการหมอลำ หรือว่าแวดวงการเพลงไทยอีกครั้งหนึ่งก็แล้วกัน ท่านผู้ชม สำหรับข้อยทั้งแชร์ ทั้งนำเสนอ ทั้งเฮ็ดข่าว ทั้งติดตามเนาะ มื้อเช้านี้ข้อยเข้าไปเบิ่งแล้วแหละเนาะ จบคลิปนี้แล้วก็จะไปแชร์ แชร์เข้าไปให้พ่อให้แม่ให้ญาติพี่น้องข้อยอีกตื่มเนาะ ท่านผู้ชมเอ้ย เพลงนี้นะข้อยฟังคร่าวๆ แล้ว เป็นเพลงขออนุญาตสู้ คือน้องธิดาลาวได้สัญญากับตนเองเนาะ ในเนื้อเพลงนะ ได้สัญญากับพ่อๆ แม่ๆ FC แฟนคลับ ขออนุญาตนำทุกคน บ่ว่าจะจนจะทุกข์ยากแสนเข็ญส่ำใด บ่ว่าจะมีประเด็นดราม่า บ่ว่าจะมีผู้มาห้าม ผู้มาต่อว่า เป็นต้นแม่น คือบ่เอาคนไทย ไปเอาคนต่างด้าวมาเฮ็ด เฮ็ดหยัง คือบ่เอาคนดีกว่านี้ คือบ่เอาคนเก่งกว่านี้ นู่นนี่นั่น ธิดาลาวก็บ่ขอฟัง จะขอก้มหน้าหลับหูหลับตาสู้อย่างเดียวซั่นเด้ ในเนื้อเพลงหั่นน่ะเนาะ แล้วซ้ำบ่หนำ MV เพลง ท่านผู้ชมเอ้ย MV เพลงนี่ไปเอาภาพบรรยากาศธรรมชาติอยู่ทางฝั่งลาว บ่ว่าจะเป็นทางคำม่วน บ่ว่าจะเป็นทางบ้านเกิดธิดาลาว มาบวกผสมประสานกับการถ่าย MV อยู่ที่นอนนาคาเฟ่ ซึ่งข้อยเบิ่งแล้วรู้สึกว่า MV นี่ก็เป็นหนึ่งใน MV ของธิดาลาว ที่มีความสวยสดงดงามเป็นเอกลักษณ์ ฝีไม้ลายมือจากกองถ่าย เขาเอิ้นว่ากองถ่ายบ้านๆ กองถ่ายบ้านนอกก็ว่าแม่น เฮ็ดกันแบบตามมีตามเกิด บ่แม่นกองถ่ายใหญ่ๆ บ่แม่นค่ายใหญ่ๆ บ่แม่นสตูดิโอใหญ่ๆ ยกกองกันมาถ่าย มีเพียงแต่ความรู้ความสามารถเนาะ แล้วก็กับกล้องถ่ายจักหน่วยสองหน่วย มีโทรศัพท์มือถือเข้ามาแจม แล้วก็เอาโตศิลปินหั่นมาช่วยกันจับมุมกล้อง จับไฟแสงสี จับอีหยังต่างๆ ก็แม่นเอาคนอยู่ในบ้านพากันเฮ็ด แต่ว่าเฮ็ดมื้อนี้เฮ็ดมื้อหน้า มันก็จะเก่งขึ้น และที่สำคัญคือ MV ออกมาได้ดีส่ำนี้ ก็ถือว่าสุดยอดหลายแล้ว กับคุณภาพ กับอุปกรณ์ที่พ่อภูศรีวิไลมี ท่านผู้ชม FC แฟนคลับ หลายคนก็คงจะได้ชม หลายคนก็คงจะได้ฟังแล้วแหละ สำหรับตัวข้อยฟังแล้วก็ ทุกครั้งก็ขนหัวลุก แต่ว่าเพลงน้องธิดาลาวนี่นะ ที่เฮ็ดให้ข้อยขนหัวลุกนี่นะ หอบฝันข้ามโขง จากใจคนลาว แล้วก็มีเพลงนี่แหละ เป็นเพียงแต่สามเพลงเท่านั้น ที่เอาชนะจิตใจข้อย รู้สึกขนหนาวลุกขนหนาวพอง เพราะว่าเนื้อหามันน่ะเกี่ยวข้องกับชีวิตของน้องธิดาลาว เกี่ยวข้องกับประเด็นดราม่าที่น้องธิดาลาวเจอมาในทุกวันนี้แหละ ท่านผู้ชม FC แฟนคลับ โอ้ เห็นแบบนี้แล้วก็รู้สึกสงสาร อยากซัพพอร์ต แต่บ่มีกำลังทรัพย์ แต่ข้อยพอมีช่องทางช่องเล็กๆ น้อยๆ ของข้อยนี่แหละ จะช่วยกดไลค์กดแชร์ และก็ช่วยเป็นกระบอกเสียง ทำข่าวคราวน้องธิดาลาวให้มันกระจายไป ท่านผู้ชม เดี๋ยวเฮาไปฟังคำคิดคำเห็นของบรรดา FC แฟนคลับ พ่อๆ แม่ๆ หลังจากเพลงนี้ถูกปล่อยออกมาแล้ว เขาเจ้ามีคำคิดคำเห็นแนวใด เดี๋ยวไปฟังพร้อมๆ กันเลย ป๊าดโถ ทุกคน ก่อนจะไปฟังคอมเมนต์ ข้อยหากะเริ่มเฮ็ดคลิป 4 นาที ทะลุ 3,000 วิวไปแล้ว จะฮอด 3,100 วิวไปแล้ว ทุกคนเอ้ย ยอดวิวขึ้นหลาย เพียงแต่ 53 นาทีเท่านั้น ตามที่ข้อยเบิ่งนะ 24 ชั่วโมงนี่ มันต้องทะลุอย่างน้อยๆ 10,000 กว่า อาจจะ 20,000 วิวเป็นแท้แน่นอน ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ เดี๋ยวมาฟังคอมเมนต์แรกกันก่อน เอา คอมเมนต์แรกบอกว่าจั่งใด คอมเมนต์แรกบอกว่า ขอเสียง FC บ้านศรีวิไลด้วยครับ เฮาจะขออนุญาตสู้ไปนำกัน ว่าซั่นเด้ ก็มีคนมาตอบคอมเมนต์ว่า 100 ล้านวิว ว่าซั่น FC อุดรครับ ผู้ช่วย ว่าซั่นเด้ คนนี้ก็บอกว่า FC สระแก้ว ให้กำลังใจลิงน้อย ไปนำกันครับผม ว่าซั่น ป๊า เห็นบ่ ใน MV กับน้องธิดาลาวกราบดิน กราบผู้หลักผู้ใหญ่ กราบพ่อกราบแม่ เห็นบ่ล่ะ โอ้ คักหลาย คักหลาย ท่านผู้ชมเอ้ย เดี๋ยวมาฟังคอมเมนต์ต่อไป ท่านผู้ชมเนาะ คอมเมนต์ต่อไปบอกว่า ช่วยกันครับ FC บ้านศรีวิไล อนุญาตสู้ไปนำกัน FC บ้านศรีวิไลรายงานตัวด้วย ว่าซั่นเด้ ผมมีโทรศัพท์สองเครื่อง เปิดพร้อมกันเลย เป็นกำลังใจให้บ้านศรีวิไลครับ ว่าซั่นเด้ ม่วน ว่าซั่นเด้ ม่วนใจเด้ ลูกหล้าเอ้ย สู้ๆ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ดนตรีก็กินใจ นักฮ้องก็ฮ้องเพราะมากครับ ว่าซั่นเนาะ ขอฟังบนเวทีเย็นนี้ สปป ลาวครับ ป๊าด มีคนเรียกฮ้อง ให้น้องธิดาลาวเอาเพลงนี้ไปฮ้องอยู่ที่เมืองโขงเลย ว่าซั่น เป็นไปได้หรือบ่ เพลงหากะปล่อย น้องสิจำเพลงนี้ได้บ่น้อ FC ธิดาลาวตามเชียร์สุดหัวใจเด้อ ว่าซั่น เพราะซึ้งกินใจจริงๆ ครับ ว่าซั่น เก่งแท้ลูกสาวพ่อภูแม่เพิ่ง ว่าซั่นเด้ เป็นเพลงที่ส่งกำลังใจให้ทุกๆ คนสู้ไปด้วยกัน และฟังไพเราะด้วยครับ ว่าซั่นเด้ ฟังแล้วน้ำตาซึมเลย เพราะมาก ว่าซั่น ป๊าด ขอให้ปังๆ เด้อลิงน้อย ว่าซั่นเด้ น้ำเสียงฮ้องออกมาเพราะมากๆ เลย ให้หนูธิดาลาวศรีวิไลปังๆ โด่งดังไปทั่วประเทศ มีผลงานออกมาให้ชมตลอดไปเด้อ ว่าซั่นนี่ นี่ FC แฟนคลับ คอมเมนต์นี่นะ มีเป็น ห้วย 300 กว่าคอมเมนต์ คนมากดไลค์เกือบพันแล้ว ปัจจุบันนี้ยอดวิวนี่ 3,199 วิวแล้ว โอ้ย ท่านผู้ชม FC แฟนคลับ ยังบ่ทันฮอดชั่วโมงเทื่อยอดวิวทะลุ 3,000 กว่า อันนี้ก็คือเป็นนิมิตหมายที่ดี ข้อยคิดว่าเพลงนี้มันจะเป็นไปได้หรือบ่ จะล้านแตก นำก้นเพลงหอบฝันข้ามโขงไป ก็ต้องอยู่กับมือ 10 นิ้วของพ่อๆ แม่ๆ นี่แล้วล่ะ ท่านผู้ชม จบคลิปนี้แล้วข้อยก็สิรีบไปแชร์โทรศัพท์สองเครื่อง แอปฟ้าข้อยก็มีสามแอป มีต่อๆ พร้อม มี YouTube พร้อม สองสามช่อง ข้อยก็จะพากันไปเฮ็ดคลิปเฮ็ดข่าวนำเสนอต่อๆ ไป ท่านผู้ชมก็ฝากคลิปนี้ไว้ ให้กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา FC แฟนคลับอยากส่งกำลังแฮงใจให้ธิดาลาวก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี